আসসালামু আলাইকুম, welcome back to my channel Sylheti ফুড়ি। আজকে আপনারার লগে আমি শেয়ার করমু খরিল দিয়া গরুর মাংস। খুব অল্প সময়ে অউ মজাদার রেসিপিটা তৈরি করা যায়। অনেক কনফিউজড অইযিতা পারইন যে খরিল কিতা। ইকটা অইলো বাঁশ যখন ছুটো থাকে, অউ সময় যে সাদা অংশটা থাকে, অকটারে সিলেটি ভাষায় খরিল কওয়া অয়। এক কথায় কইতে গেলে মাংস দিয়া বাঁশ খাইবা আর কি। ইকটা বেশি ভালা লাগে হাঁসর মাংস দি খাইতে, অইন্যান্য মাংস দিয়া খাইতেও ভাল লাগে, মুরগির মাংস বা গরুর মাংস দিয়াও ভাল লাগে ইকটা খাইতে। যার যেকটা পছন্দ অকটা দিউ রান্ধিবা। তে আউক্কা দেখিলাই কিলান ইকটা বানানি লাগে। কিন্তু তার আগে যারা এখনো আমার চ্যানেলটারে সাবস্ক্রাইব করছইন না, অউ ধরনর নয়া নয়া রেসিপি পাইতে প্লিজ আমার চ্যানেলটারে সাবস্ক্রাইব করিয়া পাশে থাকা বেল আইকনটা প্রেস করি দিবা। এখন দেখিলাই কিতা কিতা লাগবো। খরিল 1 কাপ, গরু বা মুরগির মাংস বা হাঁসর মাংস পরিমাণ মতো, আদা বাটা 1 চা চামচ, রসুন বাটা 1 চা চামচ, পেঁয়াজ বাটা 1 চা চামচ, হলুদ গুঁড়া 1 চা চামচ, মরিচ গুঁড়া 1 চা চামচ, ধনিয়া গুঁড়া 1 চা চামচ, জিরা গুঁড়া 1 চা চামচ, দারচিনি কয়েকটা, তেজপাতা কয়েকটা, তেল পরিমাণ মতো, পানি পরিমাণ মতো, লবণ স্বাদ মতো। পয়লা সব মশলা দিয়া মাংসটারে কষাই নিবা। 15 থাকি 20 মিনিট পরে যখন সিদ্ধ অইয়া আইবো মাংস, তখন এর মাঝে খরিল দিলাইবা। খরিল দিয়া পানি না টানা পর্যন্ত অল্প আঁচো চুলাত বওয়াইয়া রাখি দিবা। মাখা মাখা অইয়া হারলে নামাইলিবা। বেশ, অউ তো রেডি অইগেলো গরুর মাংস দিয়া খরিল। তো আশা করি রেসিপিটা ভালা লাগছে। ভালা লাগলে ফ্রেন্ডস ও ফ্যামিলির লগে শেয়ার করইন যেন। ভিডিওত অবশ্যই একটা লাইক দিলাইবা। আজকের মতো অনউ বিদায় লইরাম। ভালা থাকবা সব। আল্লাহ হাফেজ।